హాయ్ హలో అండి అందరికీ. ఈరోజైతే మనం వీడియోలో నేను ఏం నేర్పించబోతున్నానంటే, కొత్తగా నేర్చుకున్న వాళ్ళకి మోటార్ కుట్టడం అనేది చాలా కొంచెం టఫ్ ఏమో అనిపిస్తుంది. టఫ్ ఏం కాదండి, ప్రతి ఒక్కరైతే మోటార్ రన్ చేసుకోవచ్చు. దానికోసం అయితే మోటార్ కంట్రోల్ చేసుకోవడానికి మనము ఏ కాలు మీద ఎలా ప్రెస్ చేసుకోవాలి, ఎంత క్వాంటిటీలో ప్రెస్ చేసుకోవాలి అనేది చూసుకోవాలి. మనము మోటార్ మీద ఫెడల్ మీద కాలు ఎలా పెట్టాలి అంటే ఎంతవరకు మనం మోటార్ రన్ చేసుకోవాలనేది కొంచెం అండి. మనము ఫస్ట్ అయితే మోటార్ మీద ఇలా మోటార్ ఫిట్ చేసుకున్న తర్వాత ఫెడల్ చూడండి, ఫెడల్ మీద కాలు ఎలా పెట్టుకోవాలి. ఈ మన పాదం అయితే పూర్తిగా చూస్తున్నారు కదా, ఈ పాదం సగం పాదం వచ్చేసి స్టాండ్లో ఉండాలి. ఓకేనా, సగం పాదం వచ్చేసి మనం బొటన వేళ్ళు ఈ వేళ్ళన్నీ ఇలా ఫెడల్కి కొంచెం దగ్గరగా ప్రెస్ చేసుకోండి. ఇలా సైడ్కి మరి ఇంత దూరంలో ఉంటే ఈ బొటన వేలుతో ఇలా ప్రెస్ చేసుకోవడం రాంగ్ అండి అది. కాకపోతే ఈ ఫెడల్ని కొంచెం దగ్గరగా ఇలా జరుపుకొని కాలుతో ఇదిగోండి మన మడెం చూస్తారు కదా, సగం హాఫ్ పాదం అయితే ఈ స్టాండ్ మీద పెట్టుకోవాలి. ఈ పాదం స్టాండ్ మీద పెట్టుకున్న తర్వాత చూడండి ఇలా ప్రెస్ చేస్తూ ఇలా ఈ 4-5 వేళ్ళు ఇలా ప్రెస్ చేస్తూ చూడండి. ఈ ఫింగర్స్ మోటార్ పెడల్ మీద ఉండాలి. మన పాదం వచ్చేసి సగం పాదం వచ్చేసి స్టాండ్ మీద ఉండాలి. చాలా కంఫర్ట్గా ఉండాలండి. ఇది తీస్తూ పెడుతూ అలా ఉండకూడదు. తీస్తూ పెడుతూ మీరు పెడల్ని అలా జరుపుకుంటూ పెట్టకూడదు. కంఫర్ట్గా ఫీల్ అవి కూర్చోవాలి. మీకు కొంచెం స్టాండ్ మీద పెట్టుకొని ఇబ్బందిగా ఉంది అనుకుంటే దీని కింద అయితే కొంచెం కార్పెట్ ఏమైనా వేసేసుకోండి, పట్టలాగా ఏమైనా వేసేసుకున్నారంటే ఈ స్టాండ్ కూడా మీకు హీట్ ఎక్కువ రాకుండా అలా కంఫర్ట్గా ఉంటుంది. ఈ ఫెడల్ మీద జస్ట్ ఇలా అయింది, ఈ బొటన్ వేలు జస్ట్ ఈ ఫింగర్స్తో టచ్ చేస్తూ ఇట్లా మీకు ప్రెస్ అయినప్పుడు ఇలా పైకి తీసేసేయండి. స్పీడ్గా ప్రెస్ అవ్వాలి అంటే చూడండి, చూపిస్తాను. కింద మా మడాల దగ్గర చూడండి, పెడల్ దగ్గర చూడండి, ఒకసారి అబ్జర్వ్ చేయండి. పెడల్ దగ్గర స్పీడ్గా మిషన్ ఒక్కసారి మనము ఒకే కుట్టు బాగా స్పీడ్ కుట్టేటప్పుడు ఇలా మీరు ఫింగర్స్తో ప్రెస్ చేసుకోవాల్సి వస్తుంది. ఓకేనా, ఇలా మీరు ఈ కాలు అయితే తీయకూడదు పైకి పూర్తిగా. చూడండి, మడమైతే కదిలించకూడదు. జస్ట్ మీరు కంఫర్ట్గా ఇలా కూర్చొని ఈ కాళ్ళని వచ్చేసి ఇక్కడ జస్ట్ ఇలా పెట్టుకోవాలి. ఇలా మనము ఏదైనా కంట్రోల్ చేసుకుంటూ మోటార్తో పెట్టుకోవచ్చు. ఇదిగోండి పెడల్ దగ్గర ఓకేనా, పెడల్ దగ్గర వచ్చేసి మీరు ఇక్కడ దీనిపైన కొంచెం జిల్లు మని అంటున్నప్పుడు ఈ మోటార్ మీద అయితే మీరు స్లిప్పర్స్ అయితే వేసుకోవచ్చు. ఓకేనా, డైలీ యూజ్ స్లిప్పర్స్ ఉంటాయి కదా ఇంట్లో, ఆ స్లిప్పర్స్ అయినా వేసుకొని సేమ్ ఇలాగే అండి, స్లిప్పర్స్ వేసుకుని కూడా ఇలాగే కూర్చోవాలి. మీరు ఈ ఫెడల్ మీదకి సగం కాలు అయితే పెట్టాలి, సగం కాలు ఈ స్టాండ్ మీద అయితే ఉండాలి. ఇలాగే ఉండాలండి, ఇంక ఇబ్బంది ఏం లేదు. కాకపోతే మీరు కంట్రోల్ చేసుకునేటప్పుడు కుట్టుకునేటప్పుడు చేతులు ఇలా కంట్రోల్ చేసుకోవాలి పైన. ఓకేనా, కింద ఫెడల్ అయితే ఈ విధంగా అయితే రన్ చేసుకోవాలి. మీరు జస్ట్ కొంచెం కుట్టి చూసారంటే ప్రాక్టీస్ అయితే అయిపోతుంది. ఈజీగా ఒక 2 రోజుల్లో మీరు రన్ చేసుకోవచ్చు. ఓకేనా, ఇక్కడైతే 2 చేతులు మనం ఇట్లా నార్మల్గా మిషన్ అయితే ఎలా రన్ చేసుకుంటూ ఉంటారో 2 చేతులు కూడా రన్ చేసుకుంటూ అలాగే కింద మోటార్ని ప్రెస్ చేసుకుంటారు. మీరు స్పీడ్గా కుట్టాలి అనుకుంటే కనుక ఫెడల్ని స్పీడ్గా ప్రెస్ చేస్తారు. చూడండి, ఓకేనా, ఈ విధంగా అయితే మోటార్ కుట్టుకోవచ్చు. ఓకే అండి, మీరు స్లిప్పర్స్ అయితే వర్షాకాలం అట్లాంటప్పుడు అయితే స్లిప్పర్స్ యూజ్ చేసుకొని పెడల్ అయితే కంట్రోల్ చేసుకోవచ్చు. ఓకే అండి, దీని మీద స్టాండ్ మీద అయితే కొంచెం క్లాత్ వేసుకొని కూడా పట్టలాగా వేసుకొని కూడా కంఫర్ట్గా అయితే ఫీల్ అవ్వచ్చు. ఓకేనా, దీంట్లో జస్ట్ కరెంట్ పాస్ అవ్వడం అట్లాంటివి ఏమి ఉండవు, హీట్ అనేది అట్లాంటివి ఏమి ఉండవండి. జస్ట్ మనము పాదంతో కంట్రోల్ చేసుకుంటూ ఉండాలి. ప్రతి ఒక్కరైతే మనం మోటార్ అయితే రన్ చేసుకోవచ్చు. అది ఈజీ ప్రాసెస్. ఓకేనా, ఇప్పుడు మీరు దీన్ని చూస్తే కొంచెం ఈజీగా అర్థం చేసుకుంటున్నారనుకుంటా అండి. నేర్చుకునే వాళ్ళ కోసం, ఇప్పుడు దాకా మోటార్ కొంచెం కష్టం అనే వాళ్ళ కోసం ఈ వీడియో చూసారంటే మీకు అర్థమైపోతుంది. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.